안녕! 고춧가루 숙소가 많아요 호박 바삭 그 베푸박 바삭바삭 너무 맛있어요 너무 맛있어 너무 맛있다 너무 맛있어 이렇게 시작해봐요 무침 너무 맛있어 너무 맛있다 치즈가 너무 고소해요 치즈가 이렇게 하면 치즈가 좀 더 좋아요 치즈가 이렇게 잘 어울려 치즈가 엄청 고소해요 이 시각 세계였습니다. 그리고 하얀색 핵더 너무 잘 어울렸다 뼘스타베프 맛있다 콜라 시청해주셔서 감사합니다.